們肉眼所不能見，但借著他所創造的浩瀚宇宙和微妙自然，我們就能知道有一位真上帝，萬物的創始者，有一位真神。太初有道，道與神同在，道就是神。這道太初與神同在，萬物是借著他造的，凡被造的，沒有一樣不是借著他造的。新約約翰福音1:13，聖經創世記1點01分。 Tilde 5 General 1:1. 起初神創造天地。 General 1:2. 地是空虛混沌，淵面黑暗，神的靈運行在水面上。 General 1:3. 神說要有光，就有了光。 General 1:4. 神看光是好的，就把光暗分開了。 General 1:5.